편집점. 네, 레드까지 잘 들어갔고요. 오늘의 F1 잡학사전 그것을 알려주마. 뭔 얘기길래 그렇게 홍보를 했을까요? 바로 F1 스티어링 휠입니다. 아마 1편이 될 것 같지만 2편을 안 할 수도 있기 때문에 일단 앞면 F1 스티어링 휠의 앞면을 다루기로 했습니다. 이거 다루나요? 설명할까요? 자, 이것이 초창기 F1의 스티어링 휠의 일반적인 형태가 되겠습니다. 자, 어떤 기능이 있나요? 왼쪽으로 돌리면은 트랙로드가 연결된 앞바퀴가 왼쪽으로 방향을 바꾸면서 차가 왼쪽으로 돌게 되고, 오른쪽으로 돌리면 오른쪽으로 차가 진행할 수 있게 되는 이런 기능이 있습니다. 스티어링 휠 설명 끝! 딱 이러면 큰일 나겠죠? 자, 이 얘기를 하려는 건 아니고, 저렇던 스티어링 휠이 이렇게 바뀌었습니다. 특히 2013년에서 2014년 가면서 이 엄청난 디스플레이 화면이 들어왔죠. 이거는 자우버의 경우에 2013년에서 2014년 이 스티어링 휠이 발전한 과정이고, 스티어링 휠은 다 다르다라는 걸 먼저 깔고 가야 돼요. 제가 설명을 드릴 때 다 설명할 수는 없잖아요. 모든 팀의 모든 드라이버의 모든 연도의 스티어링 휠을 설명한다는 건 말이 안 되고, 왜 말이 안 되는지는 이따가 설명을 들으시면 아실 겁니다. 자, 이게 다 다르다. 계속 바뀐다. 라고 보시면 되겠습니다. 자, 이것은 최근에 페라리 스티어링 휠의 아말감 모형입니다. 이거 판매하는 거. 복잡하죠? 복잡하다. 자, 이런 것도 있습니다. 조금 옛날이죠. 조금 옛날인데 완전 다르죠, 형태가. 자, 그럼 또 다른 게 있나요? 있죠. 윌리엄스의 스티어링 휠에 디스플레이가 없던 시절에도 있었습니다. 다 다르죠. 완전 다릅니다. 요거는 이제 디스플레이가 올라온 거. 얼마 전에 설명했던 이미지들입니다. 자, 그러면 이렇게 팀별로 다른 겁니까? 자, 우리 부담스러운 두 얼굴로 출발을 해보도록 할 텐데 메르세데스 이걸로 설명할 거기 때문에 이걸 가져왔습니다. 네. 메르세데스 스티어링 휠이 왜 메르세데스 스티어링 휠로 하냐 하면은 비교적 표준입니다. 메르세데스가 비교적 표준이에요. 이게 그 스티어링 휠의 발전을 스티어링 휠 모아놓은 거예요. 놀랍게도 지금 위에 있는 이게 30년 전? 25년 전, 30년 전에 요 정도였어요. 30년밖에 안 된 거예요. 그러니까 이게 요거는 벌써 한 70년 전, 그러니까 40년 동안 요만큼 바뀌었는데, 야, 이게 인류의 기술 역사가 갑자기 급발전하듯이 여기도 급발진 아니고 급발전했습니다. 이게 미친 듯이 발전을 하면서 미친 듯이 복잡해진 거예요. 괜히 힘들어지죠. 자, 그러면 같은 팀이라고 똑같냐? 아니죠. 요거는 아까도 언급했던 로스버그 해밀턴 시대의 스티어링 휠 비교입니다. 이거는 CG 영상 F1에서 만들었던 거라서 F1 감사합니다. 자, 그래서 CG입니다. CG인데 이 같은 팀 같은 차를 타는데도 달라요. 얘네만 특별했나요? 아니죠. 자, 르클레와 베텔이 함께 있던 시절. 이것도 F1 공식 영상이고 조르지오 피올라님이 그려주신 겁니다. 르클레와 베텔도 달라요? 르클레와 베텔도 다릅니다. 다르죠. 자, 그리고 이제 오늘 설명드릴 것은 이겁니다. 메르세데스의 스티어링 휠. 자, 메르세데스의 현재 스티어링 휠에 대해서 제가 이제 하나하나 화살표가 필요 없게 제가 꾸며놨습니다. 설명을 드릴 테고요. 일단 기본적인 틀부터 설명을 드리면, 왼쪽으로 돌리면 왼쪽으로 가고 오른쪽으로 돌리면 오른쪽으로 가는 차의 그 방향 조정을 위한 기능은 빼고, 그 다음에 뭐 뒤쪽에 업시프트 다운시프트 있고, 클러치 패들 있고, 뭐 이런 거는 그냥 다 아시고, 사실 뒤에도 버튼이 있어요. 근데 그런 건 다 빼고 앞에 있는 것만 설명을 드릴 겁니다. 앞에 있는 거에서 일단 한가운데 있는 디스플레이는 여러 가지가 이제 그 디스플레이 OLED 화면에 나올 테니까 그러려니 하고 그건 넘어가고, 이거부터 시작하겠습니다. 그 위에 있는 알록달록한 것은 뭔가요? 예쁘게 보이라고 이 색깔 저 색깔 넣어 놓은 건가요? 아니고요. 저것은 이제 시프트 인디케이터 라이트.
불이죠. 불 라이트인데 LED라고 보시면 되는데 시프트 인디케이터입니다. 시프트 인디케이터가 뭐냐? 변속 지시등입니다. 변속 지시등. 저거 지시하는 대로 하는 건가요? 꼭 그럴 필요는 없습니다만, 네, 가끔 루키 테스트 때 타보고, 이게 표시하는 방법은 팀마다 다르고 차마다 달라요. 그런데 오른쪽에, 그러니까 게이지가 회전수에 따라가지고 시프트 인디케이터가 이제 올라가다가 파란색이 확 들어왔을 때, 여기가 시프트 하는 곳이요. 하고 나올 때 변속을 하는 걸 원칙으로 합니다. 토크밴드 쫙 올라가 있을 때, 걸려 있을 때, 토크밴드 딱 걸려 있을 때 변속을 할 수 있도록 미리 세팅이 돼 있는 거예요. 이렇게 하는 거를 원칙으로 하고, 시프트 인디케이터 왼쪽은 또 이제 몇 개의 불을 DRS를 표시하는 데 사용을 해요. 그래서 이게 표시하는 방법은 다 다릅니다. 다 달라요. 그러나 저 자리에 시프트 인디케이터를 넣는 것만은 대부분 F1 팀이 따라하는 부분입니다. 그래서 저기에 불빛이 보통 이제 왼쪽에서 오른쪽으로 이제 쭉 올라가는데, 그 올라가는 방식이라든가 배치라든가 색깔이라든가 DRS를 표시하는 방법, 위치라든가 요거는 바뀔 수 있습니다. 그 다음 요거는 그보다 전에 이 OLED 화면이 있기 전에는 이제 약간 삼각형으로 표시 많이 했는데, OLED 들어온 디스플레이가 네모나게 크게 들어온 뒤로는 이렇게 세 줄로 표시하는 요거는 트랙 스테이터스 인디케이터 라이트입니다. 엄청 길죠? 트랙 상황 표시등입니다. 트랙 상황 표시등 뭐냐? 옐로우 플렉, 블루 플렉, 화이트 플렉, 레드 플렉 나오죠? 그거 스티어링 휠에도 표시됩니다. 스티어링 휠에만 되나요? 아니죠. 디스플레이에도 나옵니다. 가운데 있는 디스플레이에도 나오지만 그 전부터 썼던 고전적인 방식으로 그 구간에 따라서 저기 표시가 돼요. 플래그 표시를, 그래서 못 봤다는 거를 보통 안 봐주는 겁니다. 네가 스티어링 휠만 보고 있었어도 못 봤을 수가 없어 라고, 이런 플래그를 못 봤을 때, 플래그 흔드는 거 못 볼 수도 있지, 그쪽을 안 보고 있었으면. 그러나 너의 스티어링 휠에도 나온단다 라고 얘기를 하는 겁니다. 자, 그래서 절대 안 봐주겠다는 의지죠. 이쪽 저쪽에 이렇게 해놓는다는 건. 자, 그렇습니다. 요런 거는 FIA에서 전부 다 관리를 하는 겁니다. FIA에서 쏴주는 시스템으로 그대로 그냥 올라오는 거예요. 자, 그 다음 왼쪽으로 가보겠습니다. 여기서 느낌이 오시는 게 있겠지만, 왼쪽이든 오른쪽이든 이 배치에서 느껴지시는 게 있으세요? 이 손 모양을, 자기 손 모양을 떠가지고 딱 잡기 편한 형태로 쥔 다음에 엄지손가락이 이 다이얼들을 돌리거나 이 버튼을 누를 수 있도록, 엄지손가락이 이 위에서부터 아래로 이렇게 가면서 딱 그 엄지손가락 레인지에 들어가게 배치를 합니다. 엄지손가락 레인지에. 요 모양은 드라이버 손 모양에 맞추고요. 글러브 낀 상태에서. 그래서 요렇게 하고 요거까지. 얘네들은 따로 손을 떼고, 스티어링 휠에서 한 손 떼고 조절하는 겁니다. 바꿔서 말하면 여기 들어가는 거는 속도 내고 달릴 때는 건드리지 않는 애들입니다. 요것만 속도 내고 달릴 때도 건드려야 되는 애들이 여기 배치되는 거라고 보시면 되고요. 그리고 이제 모양이 요 버튼 위에 살짝 이렇게 나온 게 뭐냐면은, 실수로 지나가다가 건드려서는 작동하지 않습니다. 얼마 전에 그 해밀턴이 핀레인 스피드 리미터 누른 줄 알았는데 안 눌러가지고 얘기를 했잖아요. 진짜 꾹 눌러야 돼요. 진짜 꾹 누르지 않으면 작동되지 않습니다. 네. 자, 어쨌든 요거를 하나하나 설명드리겠습니다. 제가 이거 많이 좋아하실 거라 그랬잖아요. 글씨가 잘 안 보이는데 자세히 보시면 DRS라고 써 있습니다. DRS 활성화 버튼입니다. 옛날에는 메르세스가 RFA라고 불렀지만 지금은 DRS라고 부릅니다. 자, DRS 활성화 버튼. 어떻게 하면 활성화되나요? DRS 구간에 들어왔을 때 저걸 눌러주면 DRS가 활성화되고, 한 번 더 누르면 비활성화. 그러나 브레이크를 밟아도 비활성화됩니다. 한 번 더 안 눌러도 브레이크 밟으면 자동 비활성화. 보통은 아주 중요한 코너에서는 눌러가지고 먼저 DRS 비활성화 시키는 경우가 많아요. 다음은 이제 플러스 10 버튼인데, 이게 뭐냐? 요거를 이제 좀 설명을 드리자면, 이거는 부르는 명칭이 팀마다 좀 다릅니다. 그러니까 이제 메뉴 셀렉터라고도 하고 드라이버 디폴트라고 돼요. 드라이버 디폴트? 야, 이거 팀 라디오에서 많이 들어봤다. 네, 들어보셨죠? 드라이버 디폴트 12 무슨 뜻인가요? 드라이버 디폴트 버튼으로
10 1번, 1 2번을 누르라는 뜻입니다. 그걸 하면 뭔가의 차의 조치가 이루어진다는 거죠. 자, 이 플러스 10은 그래서 이 뭔가의 메뉴의 숫자를 바꾸는 겁니다. 뭔가의 메뉴를 바꾸는 건데 그냥 누르는 경우도 있고 뭘 한 다음에 누르는 경우도 있어요. 그냥 누를 때는 그냥 드라이버 디폴트 12 이렇게 읊어버리면 이거 10부터 누르고 이따가 설명드릴 플러스 1을 2번 누르라는 소리입니다. 자, 그리고 이제 다른 숫자를 눌러야 될 때도 이걸 이용합니다. 10단위, 1단위에서 0부터 99까지 최대 10번 눌러가지고 다 맞출 수 있죠. 그렇습니다. 요거는 이제 기어박스 뉴트럴 N. 네, 기어박스 뉴트럴 중립 기어입니다. 중립 기어. 중립 기어 넣나요? 넣습니다. F1 넣고요. 요즘은 이제 피스탑 할 때는 중립을 잘 안 쓰지만 옛날에는 피스탑 할 때도 꼭 중립에 넣었어야 됐고 그 다음에 이제 중립이 필요한 상황에서 중립 누르고 이제 팀에 따라 다른데 아마 메르세데스는 그렇게 할 거예요. 이제 뉴트럴 2번 누르면 후진. 예, 보통은 쓸 일이 없지만 뉴트럴 2번 누르면 후진일 거예요, 아마. 이런 식으로 맞춰 놓을 수 있습니다. 아마 느낌이 오시겠지만 버튼의 숫자는 제한돼 있어서 조합에 따라 가지고 다른 기능을 수행하도록 할 수 있습니다. 어쨌든 그거는 이제 안 하는 경우가 많으니까 하는 팀 경우에는 이제 뉴트럴 2번 누르면 이게 누가 많은지 적은지는 정확히는 모르겠네요. 어쨌든 뉴트럴을 몇 번 눌러가지고 후진을 만드는 경우도 있다. 이렇게 봐주시면 되겠고요. 말씀드렸지만 이제 이 모든 기능들이 드라이버는 스티어링을 꼭 잡고 있어야 되기 때문에 엄지손가락만으로 움직여가지고 작동할 수 있어야 합니다. 이 F1 한 손으로 모는 거 아니죠. 예. 어지간하면 한 손을 떼면 안 되고 옛날보다 훨씬 더 민감해졌기 때문에 그래서 손을 떼지 말라고 이렇게 엄지손가락 레인지에 다 둔 거예요. 자, 그래서 중립도 급하게 누를 일이 있다는 소리인데요. 있습니다. 스핀할 때 중립을 빨리 넣으면은 안티스톨이나 아니면은 좀 파워트레인에 부담 주는 걸 막을 수 있어요. 사고 상황 같은 때. 뉴트럴을 눌러야 될 때가 있습니다. 그래서 이제 그런 거고요. 급하게 눌러야 되죠. 다음 요거는 이제 앞으로 많이 나오게 될 건데요. 디퍼런셜이 뭔가요를 여쭤보시면 그걸 지금 설명드릴 수는 없고 차동 장치라고 우리나라에서는 보통 부르는데 동력축의 바퀴를 서로 동력축이 아니더라도 좌우의 바퀴를 서로 다르게 돌아가도록 하는 겁니다. 다른 속도로 우리 그 분열하거나 할 때 이 안쪽에 있는 친구와 바깥쪽에 있는 친구가 서로 다른 속도로 돌아야 이 코너링이 되듯이 그것처럼 양쪽 바퀴가 다르게 돌아야 되기 때문에 그거를 조절하는 것이 디퍼런셜인데 디퍼런셜을 굉장히 민감하게 조절합니다. F1은. 예. 그래서 엔트리 그러면 엑시트도 있겠죠. 코너에 들어갈 때 나갈 때 디퍼런셜이 서로 다르게. 그다음에 이제 이거를 저속, 중속, 고속을 나누는 경우도 있고요. 필요한 것만 중속만 넣고 뭐 이렇게 하는 경우도 있고 이거는 다 다릅니다. 그래서 스티어링 휠의 이 버튼, 레버, 다이얼의 배치가 다 달라지는 거예요. 이게 드라이버 선호하는 거에 따라 가다 보니까 이게 다 달라집니다. 이게 나는 그거는 그냥 안 바꾸고 탈래 하는 드라이버도 있을 수 있잖아요. 근데 얘들은 달리면서 이걸 조절을 합니다. 조절을 하기 때문에 쉽지 않은 부분이고요. 그 다음은 브레이크 마이그레이션입니다. 이따가 나올 브레이크 밸런스를 동적으로 재조정하는 게 브레이크 마이그레이션이라고 보시면 되고요. 브레이킹 중에 브레이크의 밸런스 바이어스가 한쪽으로 다시 동적으로 움직인다고 제가 말씀드렸었죠. 그거를 조절하는 겁니다. 요즘 F1 드라이버는 그냥 이거 잘 돌리고 발 2개 잘 쓰는 걸로 안 된다는 게 이미 느낌이 좀 오실 거예요. 그래서 1970년대 잘하던 드라이버가 지금 와서 잘할 수 있을지 장담을 못해요. 사실 이걸 계속 바꿔가면서 몰아야 되기 때문에 느낌상 그냥 잘 타는 애들은 경쟁이 안 돼요. 이거 다 조절하면서 타는 드라이버들하고 계속 바꾸면서 탑니다. 이걸 정말 무서워요. 그러니까 차의 느낌이 딱 맞춰졌으면 그걸 맞춰서 가지만 브레이크 밸런스나 브레이크 마이그레이션은 필요에 따라서 계속 바꾸면서 달릴 수 있고 이 코너와 저 코너가 다를 수 있기 때문에 디퍼런셜도 바꾸면서 달릴 수 있는 거예요. 다음 이제 디퍼런셜
미드 스피드 코너죠. 자, 디퍼런셜 미드라고 써놓은 거는 미국 드라마 아니고요. 미국 드라마 보기 위해서 디스플레이 화면에 미드 뜨는 거 아닙니다. 자, 미드 스피드 코너, 디퍼런셜을 또 건드리는 겁니다. 자, 요거 DR 뭘까? 정말 궁금해하시는 분들이 DRS에서 S 뺀 건가? 예, 드링크인데요. 요거는 이제 팀마다 쓰는 언어나 배치나 이런 게 다 달라요. 그래서 요거 아마 해밀턴 것만 이렇게 돼 있을 거예요. 드링크가. 네, 그렇습니다. 물 마셔야죠. 그 다음은 이거 매우 중요한 겁니다. 캔슬. 여러분 키보드에 백스페이스 같은 느낌이랄까요? 지금 아까 뭐 디폴트 뭐 12가 아니고 디폴트 24 뭐 해가지고 24 눌러야 되는데 이걸 3번 눌렀어. 30을 찍어버린 거야. 그럼 캔슬 하고 다시 해야죠. 네, 백스페이스 막 있어야 됩니다. 취소나 딜리트나 네, 이게 있어야 됩니다. 캔슬 아주 중요한 버튼이죠. 그리고 사실 다른 기능을 여기다 넣기도 해요. 자, 그리고 브레이크 밸런스 마이너스는 이 브레이크 밸런스를 이제 플러스 하는 것과 마이너스 하는 거, 앞으로 보낼 것이냐 뒤로 보낼 것이냐, 예, 이거를 팀에서는 아예 알아듣기 쉽게 프론트, 포워드, 리어워드 이렇게 써놓는 경우도 있어요. 자, 그 다음은 스트랩 모드 로터리. 여기는 이제 로터리 돌리는 애들입니다. 보시면은 1번부터 16번까지가 있는데 좀 이따가 다시 설명하게 될 HPP 로터리가 주로 하이브리드 지금의 파워 유닛의 엔진 뺀 부분에 관련된 거라면 스트랩 모드는 엔진 모드와 관련된 겁니다. 엔진 모드는 잘 안 바꾸죠. 주행 중에. 그리고 오해를 이거 설명하면 분명히 물어보시는 분들이 나오실 거예요. F1 오래 보신 분들 나오실 것 같아서 조금 설명을 드리다 보면은 엔진 모드 못 바꾼다면서요. 경기 중에. 아, 그렇습니다. 그랑프리 주말에 엔진 모드를 못 바꾸도록 되어 있습니다. 그런데 그 엔진 모드를 못 바꾼다는 것은 아주 큰 틀에서 그렇다는 것이고 그 미묘하게 조절이 가능한 부분도 있어요. 아예 그 옛날 무슨 파티 모드 이런 게 안 된다는 거지 미묘하게는 조절을 해야 돼요. 사실 조절해야 됩니다. 안 할 수가 없어요. 아주 미묘하게 뭐 예를 들면 스로틀의 릴리즈라든가 이런 것들 조절을 해야 되는 게 있어가지고 합니다. 그래서 스트랩 모드가 다르고요. 그걸 미묘하게 조절하는 거에 따라 가지고 사실 성능에도 당연히 차이가 있겠죠. 차이가 있습니다. 그다음 뭐 관리해야 될 때, 연료 조절해야 될 때 엔진 바꿔야죠. 엔진 모드가 똑같을 수는 없어요. 엔진 연료를 관리하고 하는데 똑같을 수는 없습니다. 그래서 아주 다양한 스트랩 모드가 있습니다. 다음은 메뉴 로터인데요. 이제 멀티 펑션이라 그래가지고 굉장히 다양한 펑션이 들어갑니다. 진짜 잡다한 게 여기 다 몰려서 들어갈 수 있고요. 타이어 로터리나 레버를 따로 두는 드라이버도 있는데 타이어도 여기 몰아 넣는 경우도 있어요. 그러니까 어떤 타이어냐에 따라 이게 다 달라지는 것들이 있고요. 예를 들면 이제 웹 타이어나 인터미디어트 타이어에다가 메뉴 로터리를 갖다 놓으면은 자동으로 리어 라이트가 켜집니다. 네, 그래서 그런 것들이 있고요. 오른쪽으로 넘어가겠습니다. 거의 다 왔어요. 자, HPP 요거는 주로 파워 유닛 관련돼서 파워 유닛을 어떻게 돌릴 것이냐 라는 부분이 되겠고요. 브레이크 밸런스 플러스 마이너스의 반대도 있어야겠죠. 자, 브레이크 밸런스를 플러스 합니다. 근데 브레이크 밸런스는 조금 있다가 다이얼이 또 나와요. 그러면 얘네들이 왜 둘 다 있는 것이냐. 다이얼은 한 번에 빨리 바꿀 때 정확하게 바꾸는 게 아닐 때 다이얼로 느낌상 드르륵 해야 될 때 있잖아요. 완전히 한쪽으로 몰아넣고 예를 들면 도넛을 그리기 위해서 브레이크 밸런스 그냥 앞쪽에다가 몰아넣어가지고 막 할 때 그냥 드르륵으로 돌려버리면 되거든요. 눌러가지고 막 기다리고 있지 않아도 돼요. 자, 그래서 다이얼이 따로 있다. 브레이크 밸런스는. 그 다음에 요거는 이제 팀 라디오. 팀에 따라서는 굉장히 여러 가지 버튼이 있는데 보통 토크, 뭐 팀 라디오 뭐 어떻게 써있든 저거를 한 번 누르면 채널 열리고 한 번 누르면 닫힙니다. 닫히면 팀에서 얘기하는 건 못 듣는 건 아닌데 자기 마이크를 끄는 거예요. 요거는 좀 어려울 수 있는데 이제 마크와 핏 컨펌이 같은 데 있네? 이게 그렇네요. 네. 이게 지금 생각해보니 그렇네. 이게 왜냐하면 따로 버튼을 두는 경우가 꽤 많거든요. 핏 컨펌은 내가 피스탑하러 들어갈 거다 라고 알려주는 겁니다. 그러니까 팀 라디오가 고장 났더라도
저게 눌려지면 팀에서는 얘가 피스탑하러 들어온다는 걸 알아요. 피컨펌. 근데 마크는 뭐냐? 여러분들이 그 프랙티스 보면 특히 얘기 많이 나오는 게, 막 여기에서 느낌이 이상하다, 바이브레이션이 있다, 얘기할 때 정확히 어디서 그랬다를 얘기하는 경우가 있고, 팀에서 물어보는 경우가 있고, 그런 얘기를 전혀 안 했는데 엔지니어가 확인을 안 하는 경우가 있죠. 그게 마크를 찍은 거예요. 그러면 팀의 데이터에 어디에서 얘가 마크를 찍었다가 나오기 때문에 이때 이상했다. 아주 엔진이 이상했는데 이상한 소리가 났다. 언제? 마크 찍었을 때. 그래서 마킹하는 겁니다. 네. 다음 이제 엔진 브레이킹. 그렇습니다. F1 엔진 브레이킹 사용합니다. 이거 굉장히 중요한 부분이고, 그래서 엔진 브레이킹 정도도 조절을 합니다. 브레이크 밸런스 아까 제가 다이얼 있다 그랬죠? 있습니다. 다이얼 이렇게 와르르 돌려가지고 조절할 수 있고요. 다음에 디퍼런셜 또 나왔어요. 이번엔 하이스피드. 야, 계속 나오는 디퍼런셜. 고속 코너. 여기는 그러니까 엔트리, 고속 코너, 미드가 있었죠. 다음은 이제 PL. 요거는 핀레인 스피드 리미터입니다. 마이애미였나요? 그 해밀턴 페널티 받은 거? 중국이었나? 마이애미였나? 하여튼. 네, 요거 눌러서 속도 조절하는 겁니다. 플러스 1 나왔습니다. 아까 왼쪽에 플러스 10 있었죠. 여기 플러스 1 드라이버 디폴트라든가 아니면 메뉴 셀렉터 이제 센서 주로 이제 센서들의 수치를 입력할 때 많이 합니다. 센서가 오작동하는 거를 대부분 스티어링 휠에서 잡을 수 있어요. F1의 센서 에러가 워낙 많기 때문에 자, 이런 부분 주의해야 되고요. 그 다음은 이제 오버테이크 버튼. DRS와 정확히 반대쪽에 있죠. DRS와 정확히 반대쪽에 있습니다. 정확히 반대쪽에 있다는 의미는 저 오버테이크 버튼도 역시 DRS와 마찬가지로 추월할 때 사용을 하는데 뭐냐? 파워 유닛 모드를 한 번에 오버라이드 할 수 있습니다라고 제가 여러 번 말씀드렸죠. 한 번에 그냥 시계 뽑아 쓸 수 있습니다. 네, 지금 HPP 로터리가 어디에 가 있든 나는 에너지를 뽑아 쓰고 싶어. 그러면 손대 가지고 이거 돌릴 그거 필요 없이 일단 저거 눌러. 오버테이크 눌러. 그리고 이제 사실 이 버튼 중에는 그게 없는데 RS라고 써 있는 버튼, 그러니까 레이스 스타트 때 쓰는 버튼도 보통 오버테이크랑 같이 쓰는. 그러니까 이게 지금 오버테이크 겸 레이스 스타트 버튼일 거예요. 이거는 메르세데스에 제가 물어보지 않아가지고 모르겠는데 아마 같이 쓸 겁니다. 레이스 스타트 때도 그렇게 몰았습니다. 어쨌든 이게 이렇게 팀마다 다양하기 때문에 지금 설명을 다 듣고 다른 팀 걸 보는 순간 완전히 다르죠. 같은 이름이 써 있는 게 몇 개 있기는 한데 다릅니다. 자, 그래서 팀마다 다르다는 얘기를 제가 여러 번 말씀드렸던 거고요. 예, 우리가 찾아봤던 것은 메르세데스의 스티어링 휠이었다. 스티어링 휠에는 여러 가지 기능이 있는데 다 외우라는 건 아니지만 하나하나 궁금할 때 이 영상 찾아보시라고. 한 번에 쭉 보시는 거는 그냥 보고 잊어버리시면 되고요. 나중에 하나하나 좀 확인할 일이 있다면은 이 영상 따로 잡학사전만 떼서 올릴 테니까 그때 보시면 되겠습니다. 자, 또 여러분에게 도움이 되셨기를 바랍니다. 지금까지 F1 잡학사전 그것을 알려주마 F1 스티어링 휠 편이었습니다.